Hey guys, this is Pawan. Welcome back our YouTube channel. Friends, ఈ రోజు మనం 300 రూపీస్ Dmart హెడ్సెట్ అలాగే మనకి 1600 రూపీస్ బోట్ హెడ్సెట్ని అయితే చూసేద్దాం అనమాట. ఈ రెండాట్లకి మధ్య డిఫరెన్స్ ఏంటో చూసేద్దాం. సో ఇది వచ్చేసరికి Dmart నుంచి జస్ట్ 300 రూపీస్కే హెడ్సెట్ అయితే వస్తుందన్నమాట. చాలా చీప్ క్వాలిటీ. ఇంకేమున్నాయి బాక్స్లో అండ్ 3.5mm జాక్ టు 3.5mm జాక్ అయితే ప్రొవైడ్ చేశారు. అంతే, బాక్స్లో అయితే ఇంకేం లేదు. ఫస్ట్ వన్ దీని బిల్డ్ క్వాలిటీ గురించి చూసేద్దాం. వచ్చేసరికి ఫుల్ ప్లాస్టిక్ మెటల్ బాడీ అయితే వస్తుంది. అండ్ ఈ క్వశ్చన్స్ ఏంట్రా బాబు, ఇది 5 రూపాయలు ఇడ్లీ మొక్కలు పెట్టేసినట్టు ఉన్నాయి. చాలా మెత్తగా ఉన్నాయి క్వశ్చన్స్ వచ్చేసరికి. అండ్ సౌండ్ క్వాలిటీ చూసేద్దాం అండి. ఇప్పుడు దీన్ని కొంచెం లాగి ఏది లెఫ్ట్ ఏది రైట్, లెఫ్ట్ రైట్ ఇండికేషన్ ఎక్కడ ఉందిరా? ఓకే ఉందరా. ఫ్రెండ్స్, దీంట్లో సౌండ్ క్వాలిటీ వచ్చేసరికి చాలా బాగుందండి. మనకి వోకల్స్ కానీ బేస్ కానీ చాలా ఎక్సలెంట్గా అయితే ఉన్నాయి. మనకి ఎవరైతే మెలోడీ సాంగ్స్ కానీ బేస్ సాంగ్స్ కానీ వినేవాళ్ళు అయితే సాంగ్స్ పర్పస్ అయితే పర్వాలేదు. నెక్స్ట్ గేమింగ్ టెస్ట్. గేమింగ్లో దీనికి తగ్గ డ్రైవర్స్ అన్నది లేనట్టుంది. అసలు ఏదో క్రంచీ ఫీలింగ్ అన్నది వస్తుంది. అసలు బేస్ అన్నది బాగోలేదు గేమింగ్లో. కానీ మెలోడీ సాంగ్స్ వినేవాళ్ళు బేస్ సాంగ్స్ వినేవాళ్ళు అయితే ది బెస్ట్ చాయిస్. ఓన్లీ సాంగ్ పర్పస్ అయితే ది బెస్ట్. నెక్స్ట్ వచ్చేసరికి బిల్ క్వాలిటీ చూద్దాం. ఫ్రెండ్స్, బిల్ క్వాలిటీ విషయానికి వచ్చేసరికి అస్సలు బాగలేదు. చీప్ క్వాలిటీ ప్లాస్టిక్ అయితే యూస్ చేశారు. ఏదో పట్టుకొని ఊపుతుంటే ఏదో గిలకెచ్చుకెళ్ళి సౌండ్ కింద వస్తుంది అనమాట. అండ్ మనకి వైర్ క్వాలిటీ కూడా అస్సలు బాగోలేదు. ఏదో 2 or 3 days అయితే వర్క్ చేస్తుంది, అంతకు మించి అయితే వర్క్ చేయదు. మనకి ఏంటంటే ఓన్లీ జస్ట్ ఏదో కొన్నాం, యూస్ చేసాం 2 రోజులకి, యూస్ అండ్ త్రో టైప్ ఉంది. కానీ సో యూస్ చేయడానికి అయితే నాట్ వర్త్ అండి. నెక్స్ట్ వచ్చేసరికి బోట్ హెడ్సెట్ నుంచి చూద్దాం. ఇది వచ్చేసరికి ల్యాప్టాప్స్కి మాత్రమే. బట్ ఏంటంటే మనం అడాప్టర్ని యూస్ చేసి సో ఫోన్కి కూడా కనెక్ట్ చేయొచ్చు అనమాట. నేను ఆల్రెడీ 1 year నుంచి యూస్ చేస్తున్నాను. చాలా మంచి పర్ఫార్మెన్స్ అయితే వస్తుంది. ప్రీమియం అంటే ప్రీమియం గురు, నిజంగా ఎవడో పక్కన కూర్చొని మ్యూగిస్తున్నట్టు క్లియర్గా వినిపిస్తున్నాయి. మొత్తం వోకల్స్ కానీ మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ కానీ బేస్ కానీ చాలా అంటే చాలా బాగుంది, ఎక్సలెంట్గా. 300 రూపీస్ అన్నది జస్ట్ వర్త్ అయితే చేస్తుంది. 300 రూపీస్కి మాత్రమే ఉన్నట్టు ఉంటుంది సౌండ్ అనమాట ఇది. అండ్ ఇది వచ్చేసరికి 1600 రూపీస్ హెడ్సెట్. నిజంగా దంచి కొట్టేస్తుంది సౌండ్ క్వాలిటీ అది కూడా. ఇప్పుడు గేమింగ్ అయితే ఆడదాం. ఫ్రెండ్స్, గేమింగ్ విషయానికి వచ్చేసరికి అయితే ఇంకా దంచి కొట్టేస్తుందండి. సౌండ్ క్వాలిటీ అయితే మామూలుగా లేదు. ఆ బ్లాస్ట్లు కానీ లేకపోతే ఆ గేమింగ్స్ డ్రిఫ్ట్లు కానీ మామూలుగా అయితే ఉండలేదు అనమాట సౌండ్లు అన్నీ. సో ప్రీమియం అంటే ప్రీమియం అండి, మామూలుగా అయితే ఉండదు. మీరు హెడ్సెట్ కొనాలంటే కింద డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, మీరు అక్కడి నుంచి అయితే పర్చేస్ చేయండి గైస్. ఇంకా కంఫర్ట్ విషయానికి వచ్చేసరికి చూసారు కదా, ఇందాక నా కళ్ళజోడిని అయితే షెడ్గేసింది. అండ్ పెట్టుకున్న ప్రతిసారి కూడా చాలా ఇబ్బందిగా అయితే ఉంటుంది. అండ్ చుట్టుపక్కల నాయిస్ కూడా చాలా అయితే వినిపిస్తుంది. బోట్ హెడ్సెట్ అయితే అటువంటిది ఏం లేదు. మనకి క్వశ్చన్స్ అవి చాలా పెద్దగా అయితే ఉన్నాయి. మనకి చుట్టుపక్కల నాయిస్ అవి కూడా ఏవి రావట్లేదు. సో సౌండ్ క్లారిటీ కూడా అదిరిపోతుంది అనమాట. అయితే ప్రీమియం అండి. ఏదైనా కాస్ట్ పెడితేనే దానికి తగ్గ పర్ఫార్మెన్స్ అయితే వస్తుంది. జస్ట్ ఏంటంటే మీకు ఈ హెడ్సెట్ అన్నది ఏ విధంగా ఉన్నదో చూపించడం కోసమే వీడియో అయితే చేస్తున్నా. వేస్ట్, ఇంక పనికిరాదు. ఫ్రెండ్స్, ఫైనల్ రివ్యూ వచ్చేసరికి వద్దండి, కొనొద్దు, డబ్బులు ఊరికే రావు, అస్సలు కొనొద్దు. వేస్ట్ అండి, వేస్ట్. దీని బదులు ఇంకొక 500 వేసి మంచి హెడ్సెట్ అయితే తీసుకోండి. వేస్ట్ ఫర్ ఇట్. నెక్స్ట్ బోట్ హెడ్సెట్ వచ్చేసరికి దీని లింక్ అనేది నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. మీరు కుదిరితే అక్కడి నుంచి పర్చేస్ చేయండి, ఒకసారి అయితే వెళ్ళి చెక్ చేయండి. అండ్ ఇది నేను 1 year నుంచి అయితే యూస్ చేస్తున్నా. చాలా మంచి పర్ఫార్మెన్స్ అయితే ఇస్తుంది. అంతేకాకుండా గేమ్స్ ఆడేటప్పుడు అవి కూడాను మనకి చాలా మంచి ఎక్స్పీరియన్స్ అయితే ఇస్తుంది అనమాట. అండ్ ఒకసారి మీరు ఇది ఫోన్కి యూస్ చేయొచ్చు, ల్యాప్టాప్స్కి కూడా యూస్ చేయొచ్చు అనమాట. సో ఒకసారి లింక్ అయితే చెక్ చేయండి ఒకసారి వెళ్ళి. అండ్ కేబుల్ క్వాలిటీ కూడా మనకు చూడొచ్చు. 1 year నుంచి యూస్ చేస్తున్నాం. నాకు ఎటువంటి ఇబ్బంది అయితే పెట్టలేదు ఇప్పటికొచ్చి. చాలా ట్యాంగిల్ ఫ్రీగా అయితే ఉంటుంది కేబుల్ కూడా. సో గైస్, ఇది చీపెస్ట్ హెడ్ఫోన్ విత్ కాస్ట్లీ హెడ్ఫోన్ అనమాట. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం అసలు మర్చిపోద్దు. థ్యాంక్ యూ వెరీ మచ్. బై నౌ.